สวัสดีค่ะพี่น้อง ขึ้นไปมาตีนเขาค่ะ ตีนเขา ข่อยยังอยู่หม่องตีนเขาอยู่เด้นี่ มินเทิน ว่าซั่น ซื่อเพิ่นว่า ก็บ่ฮู้ว่าก็ได้ซ้ำนี่ล่ะพี่น้อง อันนี้สำหรับตีนเขานะคะ ตีนเขา ตีนเขา พ่อใหญ่ค่อยขับไปเด้อพ่อใหญ่ ว่าเขาจะว่ามีว่าค่อยขับไปเด้อว่า อย่าฟ้าว อย่าสุฟ้าว นี่พี่น้อง สิพาถ่ายไปทางตีนเขาเนาะพี่น้องเนาะ เห็นสวยๆ งามๆ ก็สิมาถ่ายให้เบิ่งซั่นดอก มันก็งาม เอาพอโลพองานนี่พี่น้อง เบิ่ง ดอกเอี้ยงฟ้าห้อยมนุษย์มันโยดอยู่พี่น้อง จะเป็นละปลูกได้ดีได้งามเนาะ คนเฮานี่ก็ได้เนาะ เอื้องฟ้าค่ะ เอื้องฟ้าค่ะ ข้าวฟาร์มค่ะ ข้าวฟาร์ม ฟาร์มทางนั้นนี่ เลี้ยงงัวเลี้ยงควายอยู่ทางนี้ บ่มีควายดอก ต่างประเทศมีแต่งัวเนาะ แต่ก็บ่เป็นหยัง โอ้ย งามพี่น้อง งาม โอ้ย โกนไปเห็นโกนนี่ งามแท้ สวย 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 สวยมากเลยค่ะ สิขึ้นเขาด้วยนี่ ไปอีกประมาณ 45 หรือ 49 กิโลนี่ล่ะพี่น้อง จั่งสิถึงบ้านที่ข้อยสิไปนี่เนาะ นี่งามๆ ทั้งนั้นเลยเด้อพี่น้องเอ้ย เบิ่ง สวยๆ ทั้งนั้น แต่สิเอาแต่อันโฟโต้ลงเนาะ เอาแต่รูปภาพลงมันกะบ่คือเฮาถ่ายของจริงเนาะพี่น้องเนาะ ถ่ายของจริงดีกว่า ให้เบิ่ง นี่ เซฟรูทอันนี้ Open. Open, but We're gonna come back this way. Okay, have a look there later. Yep. I don't know food from organic or not, or they buy the shop, the sale here maybe. ยังวะ นี่ล่ะพี่น้อง สิพาขึ้นไป โอ้ย สงสัยไว้ซ้ำนี่ก็เนาะพี่น้องเนาะ ถ้ามักก็กดไลค์ กดแชร์ กดติดตามให้นางนำเด้อค่ะเด้อ ขอบคุณหลายๆ ค่ะ FC ขอบคุณค่ะ Thank you very much.